Hi, hello students. Welcome back to Karthikeya Daily Current Affairs. So these current affairs are June 3rd, 2020. So there are five important topics today we are going to discuss. Right? Shall we start? Let's say the first topic, Jal Jeevan Mission. So the funds allocated to Assam and Bihar. What is this Jal Jeevan Mission? So very, very important topic today we are going to discuss about. These are the five important topics. In that, Jal Jeevan Mission is very important. And the Prime Minister CARES Fund is also important for the mains exam, and the SpaceX program is also very important. So the second topic, that is SpaceX. So what is the SpaceX? And first private space company to send NASA's astronauts to space. Very important program, my dear students. And third one, official languages in high courts. And the fourth one, Prime Minister CARES Fund, not a public authority, comes under Right to Information Act. The same thing which was this is the same kind of another fund which is established by the former Prime Minister Jawaharlal Nehru in 1948. That is called Prime Minister National Relief Fund. So which is also a controversy, if Prime Minister National NRF is coming under Right Information Act, why can't this Prime Minister Case Fund Trust so hasn't coming under RTI Act? That we are going to discuss. సో పాయింట్ అదే ఏంటండి, ఇది మనం ఏంటంటే ప్రైమ్ మినిస్టర్ కేర్స్ ఫండ్ అనేది రైట్ టు ఇన్ఫర్మేషన్ యాక్ట్లోకి రావడం లేదు, క్వశ్చన్స్ అడగడానికి కుదరడం లేదు. సో వాట్ ఈస్ ఎక్స్పెండిచర్ ఇన్కర్డ్ అండర్ ప్రైమ్ మినిస్టర్ కేర్స్ అనేది చెప్పడం లేదు. బట్ ఇది ఇలాంటి ఫండ్ ఇంకొకటి ఉంది, అది 1948లో అప్పటి జవహర్లాల్ నెహ్రూ గారు ఏర్పాటు చేయడం జరిగింది. కాబట్టి ఆల్రెడీ ఒక ఫండ్ ఉండగా ఈ ఫండ్ ఉపయోగం ఏంటి అనేది ఇప్పుడు క్వశ్చన్స్ అనమాట. నెక్స్ట్ ఫిఫ్త్ టాపిక్ వచ్చేసి 23 అడిషనల్ మైనర్ ఫారెస్ట్ ప్రొడ్యూస్ items have been included in MSP list, right? So these are the five important topics. So shall we start this one? Very important. So I'm sure this is very, very important topic, and this is also very important topic, and the Jal Jeevan Mission is a might be sometime prelims and mains also, right, my dear students? We'll start it. Next come to the second slide, which talks about Jal Jeevan Mission. The Jal Jeevan Mission funds allocated to Assam and Bihar. So if you see the image here, there is a piped water supply to all the rural households by 2024. అంటే 2024 కల్లా ప్రతి గ్రామంలో ఉన్నటువంటి ప్రతి ఇంటికి కూడా పైప్డ్ వాటర్ అంటే ఒక పైప్ లైన్ ద్వారా వాటర్ని సప్లై చేసేలా ఆబ్జెక్ట్ తోటే ఈ జల్ జీవన్ మిషన్ని ఏర్పాటు చేయడం జరిగిందనమాట. దెన్ ఇంటిగ్రేటెడ్ డిమాండ్ అండ్ సప్లై సైడ్ మేనేజ్మెంట్ ఆఫ్ వాటర్ అట్ ది లోకల్ లెవెల్, ఇంటిగ్రేటెడ్ మేనేజ్మెంట్ సిస్టమ్ మనం డిస్కస్ చేస్తాం. దెన్ విల్ కన్వర్జ్ all other central and state government schemes with this Jal Jeevan Mission. And finally, creation of local infrastructure for rainwater harvesting. Infrastructure ante endante ee program ki Jal Jeevan Mission ki kavalsinatuvanti water ni andarki provide cheyalante గ్రౌండ్ వాటర్ని డిశ్చార్జ్ చేయాల్సి ఉంటుంది, గ్రౌండ్ వాటర్ని నీట్గా ఫిల్ చేయాల్సి ఉంటుంది. ఆల్రెడీ గ్రౌండ్ వాటర్ కంప్లీట్ అయిపోతుంది కాబట్టి రీఛార్జ్ చేయడం అంటాం. అలాగే హౌస్ హోల్డ్స్ వేస్ట్ వాటర్ని ఏ విధంగా రీసైకిల్ చేయాలి, అలాగే రెయిన్ వాటర్ని ఏ విధంగా హార్వెస్ట్ చేయాలి, ఈ మూడు కూడా ఈ ఇన్ఫ్రాస్ట్రక్చర్ దట్ ఈస్ ఎ లోకల్ ఇన్ఫ్రాస్ట్రక్చర్ షుడ్ బి డెవలప్ అండర్ జల్ జీవన్ మిషన్ అనమాట. సో న్యూస్లో ఏమొచ్చిందంటే హిందూ న్యూస్ పేపర్లో ద సెంట్రల్ గవర్నమెంట్ హ్యాస్ అలొకేటెడ్ 1832 crores ఫర్ బీహార్ అండ్ 1407 crores టు అస్సాం అండర్ జల్ జీవన్ మిషన్. సో కేంద్ర ప్రభుత్వ పథకం సంబంధించి ఇది మనం చాలా ఇంపార్టెంట్. ఈ జల్ జీవన్ మిషన్కి కేంద్రం వాటా ఎంత కల్పిస్తుంది, రాష్ట్ర వాటా ఎంత, దట్ ఈస్ అ షేర్ ఆఫ్ సెంట్రల్ అండ్ స్టేట్స్ ఫర్ జల్ జీవన్ మిషన్ అనేది కూడా ఒక ఇంపార్టెంట్ క్వశ్చన్ మనం డిస్కస్ చేస్తున్నాం. దెన్ నెక్స్ట్ చూడండి, అస్సాం. ఇన్ అస్సాం ద జల్ జీవన్ మిషన్ ఎయిమ్డ్ అట్ ప్రొవైడ్ ఏ ట్యాప్ కనెక్షన్స్ టు ఓవర్ 30 lakh రూరల్ హౌస్ హోల్డ్స్ బై 2021. ద స్టేట్ ఎయిమ్స్ టు వీకర్ అండ్ మార్జినైజ్ సెక్షన్స్ ఆఫ్ ది priority basis. The village action plans have been framed with the effective or active participation of rural community. So major object ఏంటంటే because of COVID-19 వలన చాలా మంది అన్ఎంప్లాయ్మెంట్కి గురవుతున్నారు, దట్ ఈస్ ద మైగ్రెంట్స్ అనేవాళ్ళు. ఇల్లీ యూ కెన్ సే దట్ దర్ ఆర్ లాట్ ఆఫ్ పీపుల్ హు ఆర్ లూజింగ్ ద లైవ్లీ కండిషన్స్ ఇన్ సిటీస్ అండ్ అర్బన్ ఏరియాస్. దే ఆర్ కమింగ్ బ్యాక్ టు ద రూరల్ ఏరియాస్. మనం రీసెంట్గా న్యూస్లో చూస్తున్నాము చాలామంది వేరే ప్రాంతాలకు వెళ్ళి అక్కడ వర్క్ చేస్తూ అగైన్ దర్ కమింగ్ బ్యాక్.
వీళ్ళు మనము మైగ్రెంట్స్ అంటూ ఉంటాం. అయితే మైగ్రెంట్స్ అనేవి పర్మనెంట్ మైగ్రెంట్స్ ఉంటారండి, టెంపరీ మైగ్రెంట్స్ ఉంటారు. సో వీళ్ళందరూ టెంపరీ మైగ్రెంట్స్గా మనం కన్సిడర్ చేస్తాం. సో ఎప్పుడైతే వీళ్ళకి బ్యాక్ వస్తున్నారో వాళ్ళకి ఒక వర్క్ కూడా ప్రొవైడ్ చేయాల్సి ఉంటుంది. సో అస్సాం మరియు బీహార్ ఏం డిసైడ్ చేస్తున్నారంటే, ఈ జలజీవన్ మిషన్లో ప్రభుత్వము ఈ ప్రజలకు ఏ విధంగా వర్క్ ప్రొవైడ్ చేయాలి అనే విషయం మీద డిస్కస్ చేస్తున్నారు అన్నమాట. సో అండర్ దిస్ మిషన్ ద స్టేట్ విల్ ఆల్సో ఎయిమ్ ఎట్ ప్రొవైడింగ్ ఎంప్లాయ్మెంట్ టు ద మైగ్రెంట్ వర్కర్స్ రిటర్నింగ్ టు హోమ్స్. దిస్ మిషన్ విల్ ప్రొవైడ్ సచ్ ఫిట్టింగ్ ప్లంబింగ్ అండ్ వాటర్ కన్జర్వేషన్. దిస్ ఈజ్ అబౌట్ అస్సాం. అగైన్ బీహార్ కూడా సేమ్ అంతే అండి. దాదాపుగా బీహార్ గవర్నమెంట్ ఏం చేస్తుందంటే, ట్యాప్ కనెక్షన్స్ టు మోర్ దాన్ 50 lakh హౌస్ హోల్డ్స్. ద గవర్నమెంట్ ఈస్ ఫోకసింగ్ ఆన్ ఆస్పిరేషనల్ డిస్ట్రిక్ట్స్ అండ్ ఎస్టీ విలేజెస్ అనమాట. ఈ జల్జీవన్ మిషన్లు చాలా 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 ఇంపార్టెంట్. ఈ లైన్ చాలా ఇంపార్టెంట్ అండి. అండర్ జల్జీవన్ మిషన్ 55 liters ఆఫ్ వాటర్ టు ఆల్ రూరల్ హౌస్ హోల్డ్స్ బై 2024. 2024 సంవత్సరానికి ప్రతి హౌస్ హోల్డ్కి కూడా 55 liters వాటర్ని ప్రొవైడ్ చేయాలనే ఉద్దేశంతో పెట్టుకున్నారనమాట. ద మిషన్ విల్ క్రియేట్ ఎ నెససరీ ఇన్ఫ్రాస్ట్రక్చర్ సచ్ యాజ్ గ్రౌండ్ వాటర్ రీఛార్జ్, రెయిన్ వాటర్ హార్వెస్ట్ అండ్ మేనేజ్మెంట్ ఆఫ్ హౌస్ హోల్డ్ వేస్ట్ వాటర్ ఫర్ రీయూజ్ అనమాట. ఓకే, సో షల్ వి గో టు ద నెక్స్ట్ స్లైడ్, యూ విల్ అండర్స్టాండ్ మోర్. జస్ట్ వన్ సెకండ్. రైట్, ద నెక్స్ట్ స్లైడ్ వి టాక్ అబౌట్. సో వాట్ ఈజ్ జలజీవన్ మిషన్? సో ఇన్ జలజీవన్ మిషన్ ద సెంట్రల్ గవర్నమెంట్ ఇనిషియేటివ్ అండర్ ది మినిస్ట్రీ ఆఫ్ జలశక్తి. వెరీ వెరీ ఇంపార్టెంట్. సో యూ కెన్ ఎక్స్పెక్ట్ వన్ ఆబ్జెక్టివ్ క్వశ్చన్స్, విచ్ ఆఫ్ ది ఫాలోయింగ్ స్టేట్మెంట్స్ ఆర్ ట్రూ రిగార్డింగ్ జలజీవన్ మిషన్? ద జలజీవన్ మిషన్ ఈజ్ ఆబ్జెక్టివ్ ఆఫ్ ప్రొవైడింగ్ డ్రింకింగ్ వాటర్, దట్ ఈస్ పైప్ లైన్ వాటర్ ఫెసిలిటీ టు ఆల్ ద హౌస్ హోల్డ్స్ బై 2024. ద సెకండ్ స్టేట్మెంట్, ద జల్జీవన్ మిషన్ ఇస్ కమ్స్ అండర్ ది మినిస్ట్రీ ఆఫ్ జలశక్తి. ట్రూ ఆర్ ఫాల్స్? అండ్ ఆల్సో ద థర్డ్ స్టేట్మెంట్, వాట్ ఈస్ ద ఫండ్ షేరింగ్ బిట్వీన్ ద సెంట్రల్ స్టేట్? 50:50, 10:90, 90:10 ఆర్ 75:25? దీస్ ఆర్ ద క్వశ్చన్స్ వీఆర్ గోయింగ్ టు గెట్. సో ఇన్ 2019 ద ప్రైమ్ మినిస్టర్ నరేంద్ర మోడీ సెడ్ దట్ హాఫ్ ఆఫ్ ది కంట్రీ హౌస్ హోల్డ్స్ డిడ్ నాట్ హ్యావ్ ఏ ప్రాపర్ డ్రింకింగ్ వాటర్. సో ద బేసిక్ ఆబ్జెక్టివ్ ఈజ్ 55 liters ఆఫ్ వాటర్ per person per day to every rural households through a functional household tap connections by 2024. Under this, they are going to provide a local infrastructure facilities, providing of rainwater harvesting, groundwater discharge and management of water. So wastewater reuse and under. So the fund sharing pattern between center and state is 90:10. అంటే హిమాలయ ప్రాంతాల్లో ఎవరైతే ఉంటారో వాళ్ళకి వాటర్ ఫెసిలిటీస్ని ప్రొవైడ్ చేయడానికి ప్రభుత్వం ఏం ప్లాన్ చేసుకుంటుందంటే, సో 90:10 అంటే కేంద్ర ప్రభుత్వం 90% ఇస్తుంది, రాష్ట్ర ప్రభుత్వాలు 10% పాటించాలి. అండ్ నార్త్ ఈస్టర్న్ స్టేట్స్ 50:50 అనమాట రెండింటికి. సో 90:10 హిమాలయాస్ అండ్ నార్థన్ స్టేట్స్, దెన్ 50:50 ఫర్ అదర్ స్టేట్స్. అంటే మిగతా రాష్ట్రంలో కేంద్రము 50% ఫండ్ అలొకేట్ చేస్తుంది, రాష్ట్రము 50% అలొకేట్ చేస్తుంది. అండ్ యూనియన్ టెరిటరీస్కి 100% ఫుల్ ఫండ్ కేంద్ర ప్రభుత్వం ఇస్తుంది అనమాట. సో చాలా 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 ఇంపార్టెంట్, ఇది చాలా ఇంపార్టెంట్. ఇది ఈ లైన్ నుంచి ఒక క్వశ్చన్ పడుతుంది స్టేట్మెంట్, ఈ స్టేట్మెంట్ కూడా చాలా ఇంపార్టెంట్. సో మనం కరెంట్ అఫేర్స్ అవ్వేటప్పుడు కాస్త ఓపిక ఉండాలండి, చాలా పేషెన్సీ ఉండాలి. ఈ టాపిక్స్ మీద మనం ఎవరైనా కంటెంట్ చేసినప్పుడు ట్రై టు యూటిలైజ్ దిస్ ఆపర్చునిటీ. రైట్, సో నెక్స్ట్ వన్ వచ్చేసి ద సేమ్ థింగ్. సో ఇన్ ద నెక్స్ట్ ద ఇన్స్టిట్యూషనల్ అరేంజ్మెంట్స్, అంటే ఈ జలజీవన్ మిషన్ని ఏర్పాటు చేయడానికి ఎటువంటి అరేంజ్మెంట్స్ చేశారు అంటే, ఒకటి నేషనల్ జలజీవన్ మిషన్ అట్ సెంట్రల్ లెవెల్, స్టేట్ వాటర్ అండ్ శానిటేషన్ మిషన్ అండ్ డిస్ట్రిక్ట్ వాటర్ అండ్ శానిటేషన్ మిషన్ అండ్ గ్రామ పంచాయతీలో కూడా సబ్ కమిటీస్ని ఏర్పాటు చేశారు. ఇక్కడ ఇది చూడండి, స్టేట్మెంట్ చాలా ఇంపార్టెంట్. సో ఇండియా హ్యాస్ 16% ఆఫ్ వరల్డ్ పాపులేషన్ బట్ ఓన్లీ 4% ఆఫ్ ది ఫ్రెష్ వాటర్ రిసోర్సెస్. సో డిప్లీటింగ్ గ్రౌండ్ వాటర్ లెవెల్, ఓవర్ ఎక్స్ప్లాయిటేషన్ అండ్ డిట్రేటింగ్ ది వాటర్ క్వాలిటీ, క్లైమేటిక్ చేంజ్ ఎక్సెట్రా ఆర్ మేజర్ చేంజెస్ టు ప్రొవైడ్ డ్రింకింగ్ వాటర్. ఇట్ ఈస్ అన్ అర్జెంట్ రిక్వైర్మెంట్ ఫర్ వాటర్ కన్జర్వేషన్ ఇన్ ద కంట్రీ బికాస్ ఆఫ్ ది డిక్రీజింగ్ అమౌంట్ ఆఫ్ గ్రౌండ్ వాటర్ లెవెల్. కాబట్టి ప్రస్తుతం మనం చూసుకున్నట్లయితే భారతదేశము ప్రపంచంలోనే 16% జనాభాను కలిగి ఉన్నప్పటికీ కేవలం 4% మాత్రమే ఫ్రెష్ వాటర్ రిసోర్స్ని కలిగి ఉన్నాయి. ఫ్రెష్ వాటర్ అంటే ఏంటండి? ఫర్ ఎగ్జాంపుల్ మీరు చూసినట్లయితే హిమాలయాస్, పెరీనియల్ రివర్స్ అంటాం. ఈ పెరీనియల్ రివర్స్లో ఎప్పుడు ఫ్రెష్ వాటర్ వస్తూ ఉంటుంది, కానీ చాలా తక్కువ పెరీనియల్ రివర్స్ మనం యూస్ చేసుకుంటున్నాం. నెక్స్ట్
పెనిన్సులా రివర్స్ బికాస్ ఆఫ్ మాన్సూన్ ఎఫెక్ట్ కావచ్చు వీఆర్ నాట్ గెటింగ్ ఫ్రెష్ అమౌంట్ ఆఫ్ వాటర్ సో లైక్ వైజ్ వీఆర్ వెరీ డిఫిషియెంట్ ఇన్ గెటింగ్ ఫ్రెష్ వాటర్ రిసోర్సెస్ సో గ్రౌండ్ వాటర్ ఎప్పుడు కూడా ఫ్రెష్ వాటరే అంటూ ఉంటారండి జస్ట్ మినిమం ప్యూరిఫికేషన్తో రెడీ అయిపోతుంది సో అటువంటి ఫెసిలిటీస్ని మళ్ళీ మనము తిరిగి రివైజ్ చేయాలి దేర్ ఫోర్ ద జల్ జీవన్ మిషన్ విల్ ఫోకస్ ఆన్ ఇంటిగ్రేటెడ్ డిమాండ్ అండ్ సప్లై మేనేజ్మెంట్ ఆఫ్ వాటర్ అట్ లోకల్ లెవెల్ ద డ్రింకింగ్ వాటర్ క్రైసిస్ ఇన్ ఇండియా సో అకార్డింగ్ టు నీతి ఆయోగ్ కాంపోజిట్ వాటర్ మేనేజ్మెంట్ ఇండెక్స్ 2018లో 21 ఇండియన్ సిటీస్ కుడ్ ఫేస్ ఏ డే జీరో వెరీ వెరీ ఇంపార్టెంట్ వర్డ్ అండి సో న్యూస్ పేపర్స్లో ఈ వర్డ్ ఉపయోగిస్తున్నారు అలాగే మనం ఎగ్జామినేషన్లో కూడా ఇన్ ద రీసెంట్ న్యూస్ ద డే జీరో రిఫర్స్ టు విచ్ ఆఫ్ ది ఫాలోయింగ్ అనే క్వశ్చన్ అడుగుతూ ఉంటాడు సో కాబట్టి వాట్ ఈస్ దిస్ డే జీరో రిఫర్స్ టు ద డే వెన్ ద ప్లేస్ ఈజ్ లైక్లీ టు హ్యావ్ నో డ్రింకింగ్ వాటర్ ఆఫ్ ఇట్స్ ఓన్ ఏ ప్రాంతానికైతే డ్రింకింగ్ వాటర్ ఫెసిలిటీ కంప్లీట్గా జీరో అయిపోతుందో అటువంటి ప్రాంతాన్ని మనము డే జీరోగా చెప్తూ ఉంటాం ఎగ్జాంపుల్ చూడండి బెంగళూరు కానీ చెన్నై ఢిల్లీ హైదరాబాద్ ఇవన్నీ ఫ్యూచర్లో డే జీరోకి వచ్చేస్తూ ఉంటాయన్నమాట సో గ్రౌండ్ వాటర్ కంప్లీట్గా అయిపోతుంది వాటర్ ఫెసిలిటీస్ కూడా తగ్గిపోతాయి అందుకే రీసెంట్గా హైదరాబాద్లో చాలా ఇంపార్టెంట్ కాళేశ్వరం ప్రాజెక్టుని ఒకటి స్టార్ట్ చేశారండి చాలా ఇంపార్టెంట్ ఎగ్జామ్కి అది ఈ కాళేశ్వరం ప్రాజెక్టు ఎక్స్ట్రాడినరీగా ఉంటుంది మీకు దట్ ఈస్ దాదాపుగా ఫస్ట్ ఫేజ్లోనే 20,000 కోట్ల రూపాయలు తెలంగాణ గవర్నమెంట్ దీనికోసం ఖర్చు పెట్టింది సో టైం ఉన్నప్పుడు మేము కాళేశ్వరం ప్రాజెక్ట్ గురించి కూడా డిస్కస్ చేద్దాం సో నెక్స్ట్ స్లైడ్ వచ్చేసి మనం ఇదే విషయాన్ని కొంచెం కంటిన్యూ చేయొచ్చు అనమాట రైట్ నెక్స్ట్ విషయం ఓకే మై స్టూడెంట్స్ దిస్ ఈస్ కాల్డ్ జల్ జీవన్ మిషన్ సో ఫైనల్గా మనం గుర్తుపెట్టుకోవాల్సింది కొన్ని విషయాలు ఉన్నాయండి జల్ జీవన్ మిషన్లో ద ఫస్ట్ వన్ జల్ జీవన్ మిషన్ న్యూస్లో వచ్చింది తర్వాత మినిస్ట్రీ ఆఫ్ జలశక్తి అండ్ 2024కి 55 లీటర్స్ ఇవ్వాల్సి ఉంటుంది అలాగే ఈ రేషియో కూడా మనం చూసుకోవాల్సి ఉంటుంది దిస్ ఈస్ ఫస్ట్ వన్ అండ్ ద సెకండ్ వన్ సెకండ్ ఈజ్ స్పేస్ ఎక్స్ దిస్ ఈస్ ద ఫస్ట్ ప్రైవేట్ స్పేస్ స్టేషన్ ఫస్ట్ ప్రైవేట్ స్పేస్ కంపెనీ టు సెండ్ నాసా ఆస్ట్రోనాట్స్ టు స్పేస్ అనమాట అండి సో ఏంటి స్పేస్ ఎక్స్ రీసెంట్గా న్యూస్లో వస్తుందండి మొట్టమొదటిసారిగా ఒక ప్రైవేట్ కంపెనీ ఇప్పుడు కూడా స్పేస్కి మనుషులను పంపించాలంటే గవర్నమెంట్ చాలా ఇన్వెస్ట్మెంట్ చేస్తూ ఉంటుంది బట్ ఫస్ట్ టైం ఒక ప్రైవేట్ కంపెనీ వీటి మీద ఎక్కువ వర్కౌట్ చేస్తుంది అదేంటి మనం చూద్దాం సో స్పేస్ ఎక్స్ హ్యాస్ బికమ్ ద ఫస్ట్ ప్రైవేట్ రాకెట్ కంపెనీ టు సెండ్ ఆస్ట్రోనాట్స్ టు ద స్పేస్ ద కంపెనీ సెంట్ డగ్ హర్లే అండ్ బాబ్ బెక్హన్ టు స్పేస్ ఇనిషియేటింగ్ ఎ న్యూ బిజినెస్ మోడల్ ఆఫ్ నాసా వీళ్ళిద్దరి పేర్లు చాలా ఇంపార్టెంట్ ఫస్ట్ టైము ఒక ప్రైవేట్ కంపెనీ ద్వారా వెళ్ళినటువంటి ఇద్దరు వ్యక్తులు డగ్ హార్లే అండ్ బాబ్ బెక్హాన్ వీళ్ళిద్దరూ కూడా సో స్పేస్ స్టేషన్ రీచ్ అవ్వడం జరిగింది అనమాట జస్ట్ వన్ సెకండ్ నౌ విల్ గో టు ద డీటెయిల్స్ అకార్డింగ్ టు ద యుఎస్ గవర్నమెంట్ ద మిషన్ విల్ ఎండ్ అప్ ది రిలయన్స్ ఆన్ నాసాస్ ఆన్ రష్యన్ స్పేస్ రాకెట్స్ అంటే ఎవరైనా సరే స్పేస్లోకి వెళ్ళాలి అంటే రష్యన్ స్పేస్ రాకెట్ సహాయంతో ఇప్పటిదాకా స్పేస్లోకి వెళ్ళారు ఇది చాలా కాస్ట్లీ ప్రోగ్రామ్గా ఉండేదన్నమాట సో ప్రజెంట్ వచ్చేసి నాసా వాళ్ళు ఈ ఆల్రెడీ స్పేస్ ఎక్స్ అనే కంపెనీ యుఎస్ వాళ్ళది కాబట్టి అక్కడ ఉన్నటువంటి ప్రైవేట్ కంపెనీతో ఒక అగ్రిమెంట్ చేసుకుంటున్నారు సో వై ఇట్ ఈస్ ద ప్రైవేట్ స్పేస్ కంపెనీ హైడ్ నాసా హ్యాస్ ప్లాన్స్ టు హ్యాండ్ ఓవర్ ద ట్రాన్స్పోర్ట్ ఆఫ్ క్రూ టు ద స్పేస్ సిన్స్ 2000 దిస్ డెసిషన్ కేమ్ ఆఫ్టర్ ది కొలంబియన్ స్పేస్ షటిల్ బ్రోకప్ వైల్ రిటర్నింగ్ టు ద ఎర్త్ 2003 2003లో కొలంబియా స్పేస్ షటిల్ అనేది విడిగిపోవడం జరిగింది సో కాబట్టి దానికి ఒక రీజన్గా చెప్పారు అలాగే ఇన్ ఆర్డర్ టు మేక్ ద స్పేస్ ప్రోగ్రామ్స్ సచ్ యాజ్ ట్రాన్స్ఫర్ ఆఫ్ క్రూ అండ్ ఫుడ్ టు ద ఇంటర్నేషనల్ స్పేస్ స్టేషన్ అఫోర్డబుల్ ద స్టెప్ హ్యాస్ బిన్ టేకెన్ అనమాట స్పేస్ ఎక్స్ వాజ్ ద ఫస్ట్ ప్రైవేట్ కంపెనీ ఇన్ ద వరల్డ్ టు రిటర్న్ రాకెట్ బ్యాక్ టు ద ఎర్త్ యూజువల్లీ The rockets burn away after putting the satellites on the orbit and simply get thrown away to the space adding to the space debris. అంటే ఒకసారి శాటిలైట్ని తీసుకెళ్ళి ఆ స్పేస్ ఆర్బిట్లో పెట్టిన తర్వాత ఈ రాకెట్స్ అనేవి వేస్ట్గా అక్కడ డిస్బ్యాండిల్ అయిపోవడం కానీ స్పేస్లోకి వెళ్ళిపోవడం కానీ లేకపోతే సముద్రంలో కానీ పడిపోతూ ఉండేవి. యాక్చువల్గా శాటిలైట్తో పాటు రాకెట్ కూడా చాలా కాస్ట్లీ ప్రోగ్రామ్. ఎందుకంటే అంత పెద్ద వెహికల్ని తీసుకెళ్ళాలి అంటే అది చాలా ఎక్కువ ఖర్చుతో తయారు చేస్తూ ఉండేవారు. ఇన్నాళ్ళు దాన్ని విడిచిపెట్టేసేవారు. ఇప్పుడు దాన్ని తిరిగి వెనక్కి తెప్పించే ఆలోచనతో ఈ స్పేస్ ఎక్స్ అనే కంపెనీ వర్క్ చేస్తుంది. ద స్పేస్ ఎక్స్ వాజ్ యాక్టివ్లీ ఇన్వాల్వ్డ్ ఇన్ డెలివరింగ్ కార్గో టు ద ఇంటర్నేషనల్ స్పేస్ స్టేషన్ సో నౌ
So the US-Russia factor. The NASA has been paying millions of dollars to Russia to launch its astronauts. This is the first launch of humans by the US in the decade. The what is meant by Crew Dragon? Crew Dragon ante em ledu, the vessel anachamanamu, the spacecraft that is transporting astronauts to the International Space Station is called Crew Dragon. The Crew Dragon is capable of carrying 7 passengers only. The Crew Dragon will return astronauts after their task associated with ISS complete. So the Crew Dragon is like a parachute down into the Atlantic Ocean. Then what is meant by this Starman suits? Starman suits ante enti? Starman suits ante so ento okasa chuddam. This Starman suits is nothing but these are the suits owned by the astronauts is called Starman suits. They are designed only to own inside the Crew Dragon and not meant for spacewalk. అంటే నడవడానికి అయితే స్పేస్లో పనిచేయదు కానీ లోపల ఏదైతే వీళ్ళు వెసల్లో పనిచేస్తున్నారో ఆ వెసల్లో వేసుకోవడానికి కంపల్సరీగా ఉపయోగించాయి అంటున్నారు అనమాట. నెక్స్ట్ ది అఫీషియల్ లాంగ్వేజ్ ఇన్ హై కోర్ట్స్. ఎస్ మై డియర్ స్టూడెంట్స్, దిస్ ఇస్ ద థర్డ్ వన్. సో ద లాయర్స్ హ్యావ్ ఛాలెంజ్ ద సుప్రీంకోర్ట్ ఎ లా విచ్ మేక్స్ హిందీ యాజ్ అఫీషియల్ లాంగ్వేజ్ ఇన్ హర్యానా. రీసెంట్గా హర్యానాలో ఉన్నటువంటి ఈ హైకోర్ట్స్లో హిందీని కంపల్సరీగా ఉపయోగించాలనే ఉద్దేశంతో సుప్రీంకోర్ట్ ఒక లా చేయడం జరిగింది. సో ఈ విషయంలో ద లాయర్స్ హ్యావ్ ఛాలెంజ్ ద సుప్రీంకోర్ట్ ఎ లా విచ్ మేక్స్ హిందీ యాజ్ అఫీషియల్ లాంగ్వేజ్ ఇన్ కోర్ట్స్ ఆఫ్ హర్యానా. సో ఇక్కడ ఒకసారి మనం చూద్దామండి, దానికి సంబంధించిన విషయాలు ఏంటి చూద్దాం. ద పిటిషన్స్ కంటెంట్ దట్ ద హర్యానా అఫీషియల్ లాంగ్వేజ్ అమెండ్మెంట్ యాక్ట్ 2020 హ్యాస్ అన్కాన్స్టిట్యూషనల్లీ అండ్ ఆర్బిట్రీ ఇంపోజ్డ్ హిందీ యాజ్ ద సోల్ అఫీషియల్ లాంగ్వేజ్ టు బి యూజ్డ్ ఇన్ ద లోయర్ కోర్ట్స్ అక్రాస్ ద స్టేట్. అంటే రాష్ట్ర ప్రభుత్వం ఏం చెప్పారంటే హర్యానాలోని అక్కడ లోకల్ కోర్ట్స్ ఏదైతే ఉంటుందో అక్కడ కంపల్సరీగా హిందీలోనే అన్ని కూడా ప్రోగ్రామ్స్ ఇంప్లిమెంట్ చేయాలి, హిందీలోనే మాట్లాడాలి, హిందీలోనే జడ్జ్మెంట్ జరగాలి, ఇలాంటి చట్టాన్ని చేశారు. బట్ యాక్చువల్గా రీజన్ ఏంటంటే ద లాయర్స్ హ్యావ్ ఆర్గ్యుడ్ దట్ ఇంగ్లీష్ ఈజ్ వైడ్లీ యూజ్డ్ బై ది అడ్వకేట్స్ అండ్ సబార్డినేట్ జ్యుడిషరీ ఇన్ ద లోయర్ కోర్ట్స్ ఇన్ జస్టిస్ అడ్మినిస్ట్రేషన్ వర్క్. The imposition of Hindi as the sole language would result in an unreasonable classification between the lawyers and who are fluent in Hindi and those who are not. అంటే ఎవరైతే హిందీలో చక్కగా మాట్లాడగలుగుతారో, ఎవరైతే మాట్లాడలేకపోతారో, వాళ్ళకి వీళ్ళకి మధ్య ఒక రైట్ ఒక ఈక్వాలిటీ అనేది డిస్టర్బ్ అవుతుంది అనే విషయాన్ని దీస్ లాయర్స్ ఆర్ అప్లైడ్ టు ద సుప్రీం కోర్ట్. దే సే దట్ అమెండ్మెంట్ వాజ్ వైలేషన్ ఆఫ్ ది ఫండమెంటల్ రైట్ టు that is called right to equality and freedom to practice profession by choice, dignity of livelihood. Article 19(1)(c) it is a right of individual to have their own freedom of profession of their choice and dignity of livelihood. Article 21 lo vastundi manam. So likewise Article 19(1)(c) especially Article 19(1)(c). So kabatti edaithe prabhutvamu Haryana Official Language Amendment Act 2020 chesaro అది ఫండమెంటల్ రైట్కి విరుద్ధంగా ఉంది కాబట్టి ఆ చట్టాన్ని కొట్టిపారడానికి సుప్రీంకోర్టులో దే హ్యావ్ ఫైల్డ్ ఏ కేసు అనమాట. రైట్ అండి, సో వీఆర్ గోయింగ్ టు డిస్కస్ ఆర్టికల్ 348(1) ఆఫ్ ది కాన్స్టిట్యూషన్. ఇండియా ప్రొవైడ్స్ దట్ ఆల్ ద ప్రొసీడింగ్స్ ఇన్ ద సుప్రీం కోర్ట్ అండ్ ఎవ్రీ హై కోర్ట్ షెల్ బీ ఇన్ ఇంగ్లీష్ లాంగ్వేజ్ అంటిల్ పార్లమెంట్ బై లా ఆథరవైజ్ ప్రొవైడ్స్. అంటే ఆర్టికల్ 348 ప్రకారంగా సుప్రీంకోర్టులో హైకోర్టులో ఇంగ్లీష్ని ప్రామాణికంగా ఉపయోగించవచ్చు. ఆర్టికల్ 348(2) ద గవర్నర్ ఆఫ్ ది స్టేట్ మే విత్ ద ప్రొవిషన్స్ కన్సర్న్ విత్ ద ప్రెసిడెంట్ సో ద యూజ్ ఆఫ్ హిందీ లాంగ్వేజ్ ఆర్ ఎనీ అదర్ లాంగ్వేజ్ యూజ్ ఫర్ ద అఫీషియల్ పర్పస్ ఆఫ్ ది స్టేట్. అంటే గవర్నర్ కూడా ఒక గెజిటెడ్ నోటిఫికేషన్ జారీ చేయొచ్చు, హిందీని ప్రామాణికంగా కానీ ఏ లాంగ్వేజ్ని యూజ్ చేసుకోవాలనుకుంటే ప్రెసిడెంట్ అప్రూవల్ తీసుకుంటారు. Section 7 of the Official Language Act 1963 provides that the use of Hindi or official language of the state in addition to the English language may be authorized with the consent of the President of India by the governors of the state for the purpose of judgments etc. Right andy? So the provisions of the optional use of Hindi in proceedings have already been started in High Courts of Rajasthan, Uttar Pradesh, Madhya Pradesh etc. Okay, so this is its main point of view manam expect cheyalam, but preliminary point of view we can go for some questions. And this the next important is Pradhan Mantri Cares Fund, not a public authority under Right to Information Act.
So this you should know about this Right to Information Act. What is the importance of Right to Information Act? Every year in UPSC and APPS exam, there will be a preliminary questions and mains questions on Right to Information Act. For example, is the Prime Minister offices comes under Right to Information Act? Is the judiciary comes under Right to Information Act? Like that, you are going to expect some prelims questions. And in the case of mains point of view, do you think that the creation of National Commission for or National Information Commission and State Information Commission is exactly what is required by the citizens? For example, the office was created. If the employees are not appointed, then what is the use of creation of this National Information Commissions? So Article 19(1)(a) talks about it. It is a freedom of speech and expression and to get information from the government. Without information, it is very difficult to ask questions about the government institutions. So that is why the Right to Information Act is very, very important. Now the question is, there are a lot of suits filed in the Supreme Court. Why this Pradhan Mantri case fund has been created? Already one fund is already there. If one fund is already there, and if that fund is coming under RTA ambit, why can't this Prime Minister case fund is not coming under ambit of Right to Information Act? That means there is a small confusion whether the transparency and accountability of this Prime Minister case fund. Now in this slide, it will be about of 15 to 20 minutes video will be there. So please read carefully and understand the difference between these two. Right, we'll start. Stating that the Prime Minister Cares Fund is not a public authority under Section 2H of Right to Information Act 2005, the Prime Minister Office has refused to divulge information which seek an application filed under RTA Act. So very, very important. That means the Prime Minister Care Fund present is not under the ambit of RTI. It's not covering. Then which things are covered under RTI we are going to discuss, or what is meant by public authority. A public authority under RTI means Section 2H of the RTI Act. Public authority ela cheptundante, if any body or authority or institution of self-government established or constituted, first one, by the constitution or under the constitution, by or other law made by the parliament, by any other law made by the state legislature, by notification issued or made by the appropriate government, and fifth one, the definition of public authority also includes the bodies owned and controlled by the substantially financed by the government. That is, simply speaking, that it's nothing but Article 12. We can talk about it. It is a definition of the state. That is, if any institution which is under the constitution or which is created by the constitution or which is enacted by the parliament, if it is created, likewise every government institution comes under public authority. So the question is whether the Prime Minister Cates Fund Trust is also a government body, but why it is not coming under public authority? So that was the question. So in this next slide, we are going to discuss why this is not covering. Right, the implications of this move. For a trust which is created and run by four cabinet ministers in their ex officio capabilities, so denying the status of public authority is a big blow to the controversy that is called transparency, lack of transparency, and not to mention our democratic values. So, because this is the name, composition of the trust, control, uses of emblem, government domains, name, etc., everything comes under public authority. But why this is not coming under public authority and which denying the application of RTI? So, look at here, what is Prime Minister Cares Fund? So the Prime Minister Cares Fund, I have given here the complete definition of Prime Minister Cares Fund and how when it was created and what is the reason for this creation. So the Prime Minister Care Fund we are going to discuss here. Just one second. So there are two funds, the Prime Minister National Relief Fund and the Prime Minister, that is Prime Minister Citizen Assistance and Relief in Emergency Situations Fund. This is called PM Cares Fund.
Now, in this Prime Minister Cares Fund, the Prime Minister Cares Fund was created on 28th March 2020 with the primary object of dealing with any kind of emergency or distress situation like posed by the COVID-19 pandemic. It is a public charitable trust. This is very, very important. So, this Prime Minister Care Fund is a public charitable trust, which its primary objective is dealing with any kind of emergency distress. Now, who administered the fund? The Prime Minister is the ex officio chairman of Prime Minister Cares Fund, and the Ministers of Defence are there, Minister of Home Affairs and the Minister of Finance. These are all the ex officio trustees of the fund. And if you see that the Prime Minister Cares Fund has already collected more than 10,000 crores of fund, which must be distributed. What is the government argument? The argument again is to confirm the Prime Minister Cares, the status of public account seems to be that this fund is based on voluntary contributions of individual and organizations such beyond the full-fledged scrutiny by the CAG. That is, this fund was created only based on the voluntary contribution but not funded by the government. So, this is all this argument has been given by the government. That is why it is not coming under Right to Information Act. What is need of now? The very purpose of having separate public account of India, under Article 266. That is, there are three types of funds. And in the government, there are three types of funds. One is Consult Fund of India, second is Contingency Fund of India, and third is Public Account of India. So, the Consult Fund of India, under the control of Parliament, all the taxes which are collected by the government should be deposited to Consult Fund of India. Second is Contingency Fund of India. The Contingency Fund of India under the control of Prime Minister. Sorry, under the control of President. The President. Contingency means emergency fund. Whenever there is an unforeseen expenditure happened to the government, then the government can draw certain amount from the Contingency Fund of India with the approval of President. And third one, Public Account of India. The funds which are collected from the people will be deposited to Public Account of India. Example, all the provident funds, insurances will come under this account. Now, the question is, since the Prime Minister Cares confirms to being as a public account and a vast lump sum of amount have been collected, the behalf of the government, the allowing CAG to audit, so it will be a step in the direction of transparency and instill public confidence in the fund. So, the people are asking that the Prime Minister Care Fund must be audited by the CAG so that they will get some confidence of and transparency about this fund. What is the Constitution of India says? Article 266 Clause 2, the public monies received on behalf of the Government of India, which is not on account of revenue from taxes, duties, repayment of loans, etc., should be credited to the Public Account of India. This is general information only. No need to worry. Next, see, this is emerging. Now, Prime Minister Cares Fund and Pradhan Mantri NRF. So, the Prime Minister Cares Fund that is coming is not coming under Right Information Act. Whereas, Prime Minister NRF is coming under RTI. Now, question is, whenever there is already existence of National, that is Prime Minister National Relief Fund, that is called PMNRF, what is the need of Prime Minister Cares Fund? So, which is not coming under RTI. So, this should be dignitized. Now, the Prime Minister National Relief Fund, very, very important. Andy. So, please focus sometimes. This fund was instituted in 1948 by the Prime Minister Jawaharlal Nehru to assist the displaced persons from Pakistan. And eppudaithe 1948 lo great movement start ayindo, ఎవరైతే పాకిస్తాన్కి వెళ్ళిపోయారు లేదా పాకిస్తాన్ భారతదేశానికి వచ్చారో ముఖ్యంగా ద పీపుల్ హూ హ్యావ్ మైగ్రేటెడ్ ఫ్రమ్ పాకిస్తాన్ టు ఇండియా దే ఫేస్ సమ్ ప్రాబ్లమ్ సో టు అసిస్ట్ దమ్ జవహర్లాల్ నెహ్రూ స్టార్టెడ్ దిస్ ఫండ్ ఈస్ కరెంట్లీ యూజ్ ఫర్ ప్రైమర్లీ టు ట్యాకిల్ న్యాచురల్ కలామిటీస్ లైక్ ఫ్లడ్స్ సైక్లోన్స్ ఎర్త్క్వేక్స్ ఎక్సెట్రా అండ్ ఈవెన్ ఇఫ్ మెడికల్ ట్రీట్మెంట్స్ లైక్ కిడ్నీ ట్రాన్స్ప్లాంటేషన్ క్యాన్సర్ ట్రీట్మెంట్ యాసిడ్ అటాక్ ఆల్సో ద ఫండ్ ఈస్ యూటిలైజ్డ్ The fund consists of entirely public contributions and does not get any budgetary support.
it accepts voluntary contributions from individuals. And also, the corpus of fund is also invested in various firms with scheduled commercial banks and other agencies. So, disbursements are made with the approval of the Prime Minister. Okay, simple information. Now, 100% deduction from the taxable income. Right, sir? So, next one, the Prime Minister Citizen Assistance Relief in Emergency Situation Fund, that is called PMKs. The same thing we have discussed about, if any situations like Corona, viruses, pandemic, etc., this Prime Minister Care was created. Both the funds consist entirely public contributions and does not give any budgetary support. Both funds are recognized as a trust under the Income Tax Act. Prime Minister is the chairman of Prime Minister NRF and also the same of PM CARES. Next one, the Prime Minister chairman of PM CARES and the members are Defence Minister, Home Minister and Finance Minister. The most important point you should remember here. The Ministry of Corporate Affairs has classified that contributions by companies towards the Prime Minister Care Fund will be count towards mandatory of social responsibility. అంటే కంపెనీస్ యాక్ట్ ఆఫ్ 2013 ఇక్కడ ఉంటుంది చూడండి. అండర్ కంపెనీస్ యాక్ట్ ఆఫ్ 2013లో కంపల్సరిగా ప్రతి కంపెనీ కూడా, ఏ కంపెనీ అయితే నెట్వర్త్ 500 కోట్లు దాటుతుందో, టర్నోవర్ 1000 క్రోర్స్ దాటుతుందో, ఆర్ నెట్ ప్రాఫిట్ 5 క్రోర్ దాటుతుందో, కంపల్సరిగా 2% ఆఫ్ దిర్ ప్రాఫిట్ హ్యాస్ టు బీ ఇన్ ద ప్రీవియస్ 3 ఇయర్స్ హ్యాస్ టు బీ ఇన్వెస్టెడ్ ఆన్ సిఎస్ఆర్ యాక్టివిటీస్ ఫర్ ఎవ్రీ ఇయర్. అంటే 2% కంపల్సరిగా ఈ సో కార్పొరేట్ సోషల్ రెస్పాన్సిబిలిటీ కింద అప్లై చేయాలి, ఇవ్వాల్సి ఉంటుంది ప్రభుత్వానికి. ఆర్ దే హ్యావ్ టు బి డూ ఎక్స్పెండిచర్స్ ఆన్ సిఎస్ఆర్ ప్రోగ్రామ్స్. సో కాబట్టి పిఎం కేర్స్కి ఎవరైతే కంపెనీస్ వాళ్ళు ఫండ్ ట్రాన్స్ఫర్ చేస్తారో ఆ ఫండ్స్ కూడా సిఎస్ఆర్లో వస్తుందంటారు. ఇది చాలా మేజర్ డిఫరెన్స్, ఎందుకంటే సేమ్ డిఫరెన్సు ప్రధానమంత్రి ఎన్ఆర్ఎఫ్లో ఉండదన్నమాట, మనం గుర్తుపెట్టుకోవాల్సి ఉంటుంది. రైట్, సో డిఫరెన్సెస్ చూద్దామండి. సో కండిషనల్ కాంట్రిబ్యూషన్స్ రెండు ఒకటే ఉంటుంది. సో వేర్ ద డోనార్ స్పెషల్లీ మెన్షన్ దట్ ఈ అమౌంట్ ఈజ్ మెయింట్ ఫర్ ఎ పర్టికులర్ పర్పస్ నాట్ యాక్సెప్టెడ్. దెర్ ఆర్ ఎనేబులింగ్ ప్రొవిజన్స్ ఆఫ్ మైక్రో డొనేషన్స్ అండర్ పిఎం కేర్స్ ఫండ్. అంటే పిఎం కేర్స్ ఫండ్లో, అంటే వన్ కెన్ డొనేట్ ఈ లో ఆఫ్ 10 రూపీస్ ఇన్ పిఎం కేర్స్ ఫండ్. పిఎం కేర్స్ ఫండ్లో 10 రూపాయలు కూడా డొనేట్ చేయొచ్చు, కానీ నేషనల్ రిలీఫ్ ఫండ్లో మాత్రం మినిమం వచ్చేసి 100 రూపాయలు అనమాట, 100 రూపీస్. బోత్ ఇన్కమ్ ట్యాక్స్ అప్లికబుల్ అవుతుంది. అలాగే పిఎం కేర్స్ ఫండ్ ఫాల్స్ అండర్ ది సిఎస్ఆర్ ప్రోగ్రామ్, వేర్ ఆస్ నో సచ్ ప్రొవిజన్స్ ఆఫ్ పిఎం ఎన్ఆర్ఎఫ్. ఇది ఒక చాలా ఇంపార్టెంట్. దెన్ ద రిసోర్సెస్ ఆఫ్ పిఎం ఎన్ఆర్ఎఫ్ ఆర్ నౌ యూటిలైజ్ ప్రైమర్లీ టు రెండర్ ఇమీడియట్ రిలీఫ్ టు ద ఫ్యామిలీస్ ఆఫ్ దోస్ కిల్డ్ ఇన్ న్యాచురల్ కెలామిటీస్ యాక్సిడెంట్ ఎక్సెట్రా. ఇట్ ఈస్ యూజ్ పర్టికులర్లీ ద ఎక్స్పెన్సెస్ ఆఫ్ మెడికల్ ట్రీట్మెంట్ లైక్ హార్ట్ సర్జరీస్, కిడ్నీ ట్రాన్స్ప్లాంటేషన్స్ ఎక్సెట్రా. ద ప్రైమ్ మినిస్టర్ National Relief Fund is deposited with the scheduled commercial banks and the beneficiaries are identified directly by the Prime Minister and among the beneficiaries. So, ఇవి చాలా చాలా ఇంపార్టెంట్. మనం కంపల్సరీ గుర్తుపెట్టుకోవాల్సిన ఏంటంటే, ఇక్కడ నేను అండర్లైన్ చేస్తాను చూడండి, మనకి ఎగ్జామ్లు అడిగేది ఇది ఒక పాయింట్, అలాగే సోషల్ రెస్పాన్సిబిలిటీ ఇదొకటి కూడా చాలా ఇంపార్టెంట్. స్క్రీన్ షాట్ తీసుకోండి, ఇది ఉపయోగపడుతుంది మీకు. రైట్ సార్? రైట్, గుడ్ గుడ్. Thank you very much. Next to last points about this one. Right.